চা মাশাআল্লাহ বড় মজার চা অইছে, আল্লাহ যেইন দিছইন এইন আতো বরকত দেও, যেইন লইয়া আইছইন এইন তনাইত বরকত দেও, আমি মুসাফির, আল্লাহ ইতা হুনবা না নি? অইলে থুড়া হেন্ডেবেরেশ অইগেছে, আমি মিঠা খাই না। অইবো ইনশাআল্লাহ, আমি কদর করিয়া থুড়া এক পিয়াজ খাইলিলাম, পরবর্তী যদি দেইন আমি খুজিরাম না। কইবা, "ও, আইয়াউ তাইন ওয়াজো উঠিয়াউ চা খুজিতরা না।" যদি দেইন ইচ্ছা করি মায়া করি তে লবণ চা দিবা ইনশাআল্লাহ, আদা দিয়া। আমার মাতবি আপনারার ধ্যান আছে নি? এই চা ছাড়া যাইবে না, এই সেই মানি না, এই চা ছাড়মু না আমি। মাশাআল্লাহ, অত মজার চা অইছে, বালাগঞ্জ মনে কয় পয়লাকুর চা খাইয়ার অত মজা। কউক্কা সুবহানাল্লাহ। ইটা আমার সভাপতি সাবর বদৌলতে, অত নেক মানুষ। জি? আমরার ভারতী ভাষায় কইন, খান থাকি আইলা আখতার, তানে কইলা ভাত খা। আমি আগে সম্বোধন করি লইছি, আমি আইজকুর ইনুর অতিথি নায়, এখন অতিথি অইগেছি, আপনারা দাওয়াত দিছইন। আমার এক বন্ধু কইলে তো আমার বয়সে অনেক কম বেশ, আমার ছাত্রর লগর তাইন, আমি তানে আঙ্গুলো ধরি ধরি ওয়াজ শিখাইছি। আমারে কইতা, "হুজুর, আমি আপনার বড় ভিউয়ার, ফলোয়ার, আমারে কিছু ওয়াজো নিবা।" অউ নিছি আলহামদুলিল্লাহ। আইজকুর ইখানোর প্রধান যে শাহ জাবির আহমদ সাব, তান বাড়ি করিমগঞ্জর অনু, আর আমার বাড়ি হুজাই, 6 ঘন্টা ট্রেনে লাগে। যাই হোক, আমার ওয়াজর যে বয়স অইছে, তান বয়সও বোধহয় অতখান অইছে। আলহামদুলিল্লাহ, তাইন এমন এক যাওয়া গেছইন, আমি এই বাক্কা দিন থাকি, আমি অনু হেরো অসুস্থ অইছি। গত বছর আমি বাংলাদেশ আইছি মদিনা শরীফ, মসজিদে আব্বাস ও নবীজির চাচাজির মসজিদও, আপনার করজুল মানাজিল কইন ইখানরে, করজুল মানাজিলও মেঘ আনছে, গত বছরর কথা কইয়ার। আর আমরা সব হাজি অকল বেটিনও আছলা, ভিজি গেছি। আমি তো গ্রুপ সর্দার, গ্রুপ লিডার, আমি ট্রাভেলসও কাম করি, মানুষ লইয়া যাই, সব ভিজি গেছি। অন থাকি আমার জ্বর আর তাপ অইগেছে। আমি আদিনাবাদ আমার প্রোগ্রাম আছিল 25 ফেব্রুয়ারি, 25 ডিসেম্বর। আমি মদিনা থাকি ডাইরেক্ট একেবারে ক্যালকাটা ঢাকা অইয়া আইয়া প্রোগ্রাম করছি। আমি বাঁচার কুনু লাইন আছিল না, আমার মা ঘরো আছইন, দোয়া করছইন। আমার লগে আমার যে ভাই নাসির ভাই, আনসার ভাই, তো তান বাড়ি থাকি তানে আমি আইজ কয়েকদিন আগে কইছি, "ভাই, যদি আমি মারা যাই আপনার মহল্লাত আমারে মাটি দিবায়।" আমি আমার মার গেছ থাকি ইজাজত লইয়া আমি আইছি, বুলে, "মা, আল্লায় যে সময় যে জাগার মধ্যে অইবো, আপনে ইজাজত দেওয়া লাগবো।" বুলে, "অইবো বাবা।" আর আমার ফুফু আছইন তিনজন গোলাপগঞ্জ, হেতিমগঞ্জ। অউ আমার যে কুনু ফুফু লাগি জানাইবায় যে আপনারার ভাইফুত মারা গেছে, অখান জানাইয়া সমঝাইয়া দিবায়, দফন কাফন করবায়। আমি আল্লার হাওলা, আমরা সারা আল্লার হাওলা। আমার ভাই জাবির সাব এমন যাওয়া গেলা, ভিন্ন জাগাত ভিন্ন কথা কইতরা, আমি তানে ফোন দিছি, বুলে, "মানষরে বিপদি বানাইয়া গেলায়।" লাইভো দিলেই না, নেটর যুগ। বুলে, "আসসালামু আলাইকুম ওয়া রহমতুল্লাহ, বউত বড় আশা লইয়া আইছলাম, আমি বেমার পড়ি গেছি, অসুস্থ।" আমারে কইছইন তাইন বেমার, জন্ডিস কইন, অলমি, অলমি, অলমি বুলে অইগেছে। আমি কইলাম, "আমার গেছে ব্যবস্থা আছিল, আমার নিজর ফুফুয়ে দেইন, আমি আপনারে এমন তাইন বস্তু বানাইয়া দেইন কমি যায়।" আমি নিজে খাইছি গত বছর বাংলাদেশ, কমি গেছে। আপনে আনা কইয়া গেলা, গতকালকে তাইন যে বাড়িত থাকইন, রইছইন খাইছইন, অউ বাড়ির মানষরেও কইছইন না, তারা জানইন না, অত মায়া করছইন। এমন যাওয়া গেলা, যেগুরে আমরার ভাষায় কইন বাগিয়া যাওয়া। আল্লায় মাফ করউক। বাদে কইন, "না ভাই, আমার তো অলা, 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 অলা।" আমি কইলাম, "না, না, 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 আপনে দুইটা একটা মিনিট কইতা আছিল।" বুলে, "আসসালামু আলাইকুম ওয়া রহমতুল্লাহ। ভাই অকল, গোটা বাংলাবাসী যেরা আমারে আদর করি আনছো, আমি অসুস্থ অইগেছি, দোয়া করবা। আমি যদি আল্লায় সুস্থ করইন, আমি আইমু।" আনা কইয়া খাংলা খাইতার বাইন কুচ্ছুত কলে কলে গেছইন গিয়া তাইন। এখন আমি এইগুলা পুরা করতে লাগে, আমি এইগুলা প্রায় কভার করতে লাগে। যাই হোক, ভাই অকল, আমারে দেখি আপনারার বেশ সান্ত্বনা অইতো নায়, কারণ ইটা একটা শিডিউল আছে, একটা রুটিন আছে। যে অতিথিরে যেলা কালা অউক্কা, ধলা অউক্কা, আমি মানু এমনে ছুটো, ছুটোরে হকলে ঘষে না। বেআমলি তো বেআমলি, ইলিমও বালা নায়। উচা মুটা আমার এক হুজুরে কইতা, আমি হুজুররে কইতাম ভারতর, কইতাম, "হুজুর, আপনে আমারে দেখি মায়া করইন, সব সময় তাহাজ্জুদর সময় থাকি লাগাইয়া।" হজরত শেখুল ইসলাম, শেখুল ইসলাম আরবুল আজম হজরত মদনী নওয়ারাল্লাহু মারকাদা, যেইন মদিনাত 17 বছর হাদিস পড়াইছইন, কউক্কা সুবহানাল্লাহ। আসাদ মদনী, আসাদ মদনী সাবর আব্বাজান, মদিনা শরীফ রওজায়ে আতহারর সামনে আমি গেলে জাগা অখান দেখি, হাদিস 17 বছর পড়াইছইন। আমার ভাই অকল, অউ শেখুল ইসলাম সাবর বাংলাদেশো খলিফা অকল আছইন, আমার ভাই অকল ভারতো আছইন। তো ভারতর বাঁশকান্দির হুজুর রহমতুল্লাহ আলাইরে আমি কইলাম, "হুজুর, আমারে দেখি আপনে খালি মহব্বত করইন, আমি আপনার খাস খাদিম, তাহাজ্জুদর টাইমেও থাকি, হকল সময় থাকি, মানষর ভিড়র সময় আমারে দেখি আপনে পিছনে দিলেন, কারণ কিতা?" অউ আমারে অনু আত দিয়া কইছলা, হাসি হাসি কইলা, "বাবা, তুমি ছুটো মুটো মানুষ, তুমি সেভ দিতায় পারতায় নায়। বড় বড় এরায় থাকলে অলা আত দি মানষরে হরাইবা, বডি বালা, তুমি ছুটো মানুষ, তুমারে তো মানষে বেরি লইবা।" হাছাউ, আমার তো এখন অউ নাসির ভাই থাকইন, আরো মিয়া হুজুর অকল থাকইন, আমারে মানষে বেরি লয়, খালি সেলফি লইতা করি। তে আমি ছুটো মুটো মানু ভাই, এক নম্বর। দুই নম্বর, আপনারার ইনুর আগর অতিথি নায়, শিডিউল করা নায়, আমি শিডিউলর নায়। যাই হোক, আমারে দেখিয়ার একেবারে বেয়াকিন অইও না আপনারা। অবশ্যই ইনু যে আল্লাহ তাআলার হুকুমে অউ জেলা ও কমিটিয়ে তো দাম দেওয়ায়, দাওয়াত দেওয়ায় আমি এই আজিছি।